খুব মনর মাঝে দুখ লাগের। অউ বাচ্চা এগুর অবস্থা দেখিয়া খুব দুখ লাগের। এগুর পেটর মাঝে টিউমার অইগেছে, আর আরো চাকা একটা আছে, আর খাদ্যনালীত রক্ত জমি গেছে। আর বাচ্চাটায় অউলা কষ্ট করের, কন্টিনিউ অউলা কষ্ট করের, মানে মা বাপ বড় কষ্ট করিয়া আছইন আর। তাইন তাইন রাতাবাড়ি থাকি আইছইন, কাজির বাজার অন থাকি আইছইন, মা আর বাপ আইছইন লগে। আমরা আরো তানর ভিডিও দেখছি, মানে তানর মা তাইন অন্ধ, মানে তাইন রুজকামলা মানু, কাম করিয়া যেতা পাইন, মানে পরিবার চালাইতা কিলা আর দুইজন বেমারি তাইন টানিতা কিলা, কুনু মানে সহায় না পাইয়া আপনাইন্তর আর আমরার দ্বারস্থ অইছইন। অখন আমরা তানরে আর আপনাইন্তে তানরে হেল্প করতাম। অউ আমরা কিলা হেল্প করতাম, ইখান তো ভিউয়ার্স আপনারা বুঝবাইতরা। গত ভিডিওত যে ভাইয়ে আপনারা 10 টেকা দিছইন, ই ভিডিওত আমরা আশা করিয়ার 20 টেকা দিয়া সাহায্য করবা। কারণ অইলো গিয়া আজকেও তাইন তাইন নিগ্রিমসর উদ্দেশ্যে রওয়ানা দিতরা। বর্তমানে বাচ্চা লইয়া নিগ্রিমস যাইতরা। শিলচর কইছে ই মানে কুনু লাইন নাই। হয় গুয়াহাটি যাইতা নাইলে নিগ্রিমস যাইতা। তাইন তাইন শিলচর, করিমগঞ্জ, আপনার মাকুন্দা হসপিটাল, ইতা যা আছলো সব ঘুরিয়া, যা আছলো মোটামুটি সব পয়সা শেষ করিয়া, আরো দুইয়া জাগা থাকি হেল্প চাইয়া, মানে ইতাও পয়সা শেষ অইগেছে। এখন আর তান তানর কুনু সহায় নাই, কুনু আশ্রয় না পাইয়া বরাক কণ্ঠর দ্বারস্থ অইছইন। এখন সম্পূর্ণ আপনারা সাহায্য করতা। আমার সিভিল হসপিটালো থাকিয়া ব্লাড তারে ভরা অইছে। ব্লাড ভরার পরে তারা রোগ ধরতো পারছে না, না পারিয়া কইছে শিলচর মেডিকেল যাও। শিলচর মেডিকেল যাওয়ার পরে তারা সোনোগ্রাফ করিয়া কইছে ইখানো ই চিকিৎসা নাই, আরো উপরে যাওয়া লাগবে। তখন আমি বাড়িত আইছি, আইয়া আরবার পরর দিন গেছি, গিয়া প্রাইভেট ডাক্তার দেখাইছি আনোয়ার হোসেন, তাইনও কইছইন এগু রোগ বড় অইগেছে, এখন শিলচর বা নিগ্রিমস যাও, গেলে তুমাতানর একটা শিলচর না, গুয়াহাটি বা নিগ্রিমস। গুয়াহাটি বা নিগ্রিমস যাও। জি। অউ পরে আমি আইছি, আইয়া অউ মিডিয়ার লগে মাতিছি, মাত কথা করার পরে তারা নেটো দিছইন, দেওয়ার পরে যে টেকা যেগু অইছে, ই টেকা এগু যেমন হিনো গিয়া কুলাইয়া আবার মানে মতন আরেকজনে ভিডিও বানাইছলা, 10,000 কত টেকা উঠিছে কইছইন আপনে। মানে ইলা 10,000 এই আপনার অর না। কুলাইয়া আবার মতো নাই আর। ও ভাইয়া মতন নাই। অউ আপনে বরাক কণ্ঠর দ্বারস্থ অইছইন। আমি আপনার দ্বারো আইছি। এখন আমার উদ্দেশ্য অইলো আমার ফুয়াগু বাঁচিতো। আপনার বাচ্চা কয়টা? আমার অগু 3 নম্বর ফুয়া। আর দুইটা ফুড়ি আছে। জি। এক ফুয়া আপনার? এক ফুয়া। এখন অইলো যেরকম আপনারা সাহায্য করতরা, অলা করতা, আর আমার ফুয়াগু আল্লায় বেমার কমাই দিতা, আর আপনারার সাহায্যর কারণে গিয়া আমার ফুয়ার বেমার কমতো। এখন আপনে ভিউয়ার্স অকলরে কউক্কা। এখন আমি ভিউয়ার্স অকলরে কইয়ার, আপনারা সাহায্য করছইন আর আরো করতা, যেলা আমার ফুয়াগু অসুস্থ থাকি সুস্থ। তো আপনারা হুনছইন তানর কিছু মাত, মানে অলা অবস্থা অইছে, মানে বাচ্চা এগু লইয়া খুব টেনশনো তাইন তাইন। আপনাইন্তর গেছে মানে মুখ খুলিয়া কইতে পারতা না যে তাইন তাইন কিতা অসুবিধাত আছইন না আছইন। আর অনেক মানুষ ক্যামেরার সামনে আইলে কিতা মাতিতা না মাতিতা তারা তাইন বুঝ পাইন না। তাইলে এই ভিউয়ার্স আপনারা দেখতরা তো বাচ্চার অবস্থা, আপনারা দয়া করি সাহায্য করউক্কা। আর যেইন পয়সা দিয়া সাহায্য করতে পারতা না, ভিডিওটা শেয়ার মারউক্কা, কারণ ভিডিওটা শেয়ার মারাও সদকায়ে জারিয়া। আপনাইন্তর শেয়ারর কারণে আরেকজনে দেখবো, দেখিয়া হয়তো অউ বাচ্চাটারে হেল্প করবো। তাইলে বেশি বেশি করি শেয়ার করউক্কা, আর অউ বাচ্চাটা যেলা তাড়াতাড়ি সুস্থ অয়, অউ ব্যবস্থা করি আপনাইন্তে দেখউক্কা সবে।